자! 자! 와! 안녕하세요. 1월 18일 목요일 아침 6시 20분경입니다. 현재 기온은 영상입니다. 영상 2도 나오고 있고요. 타이머 맞춰야지, 타이머. 타이머는 60초 맞춰놓고 반복적인 훈련을 해보도록 하겠습니다. 지금 타이머를 바닥에 둘 수가 없어요. 어저께 낮부터 눈과 비가 계속 반복적으로 많이 내렸잖아요. 아침에 좀 전에 산수장에 올라오는 길이 길이 미끄러워 가지고 좀 조심스럽게 올라갔는데요. 오늘 아침 출근하시는 분들 빙판길 특히 주의하시기 바랍니다. 길이 그래도 좀 미끄러운 이면 도로들이 많이 있습니다. 예. 큰 도로들은 뭐 눈이 대부분이 녹았고 미끄럽지 않은데 마을 골목길의 이면 도로들은 아직도 굉장히 미끄럽습니다. 네. 2세트 턱걸이 12개, 푸시업은 푸시업은 15개. 바닥이 눈과 비로 많이 젖어가지고 푸시업 할 때 이 바지에 묻을 것 같아서 자세를 약간은 코아를 들고 하고 있습니다. 스쿼트는 15개. 또 타이머. 타이머를 바닥에 둘 수가 없어요. 여기 물이 많아가지고 타이머를 옆에다가 두고 설정하러 다니고 있습니다. 운동화는 현재 이곳의 조건이
좋지는 않은데 뭐 조건이 불리해도 그 환경을 극복하고 주어진 환경에 최선을 다해서 훈련을 하고 임하는 것이 무슨 일이든지 중요하다고 생각합니다. 짧게 말하면 꾸준함인 거죠. 꾸준함. 예. 올여름에 무더위 때, 폭염 때도 이렇게 훈련을 했고요. 그리고 비가 올 때는 우중에서 비를 맞으면서 구보, 런닝을 또 즐겨 했습니다. 아, 저, 아, 이번에는 LC 프로그램이에요. 자, 자, 풀업도 다양한 동작으로 하면 또 근성장에 도움이 되겠죠. 자, 푸시업은 힌두 푸시업이라고 그래서 배밀기 푸시업 해봤습니다. 자, 스캇, 다섯, 스쿼트도요. 방금 점프 스쿼트 했잖아요. 여러분들이 점프 스쿼트 해보시면 상당히 이게 이 내전근 강화에 도움이 되신다는 것을 아실 겁니다. 요 점프 스쿼트 50개만 하시면 다음날 근육통 옵니다. 다리에 근육통이 온다는 것은 운동이 됐다는 거예요. 그래서 점프 스쿼트 강력히 추천드리고요. 예, 또 3세트까지 했네요, 벌써. 우! 와. 야. 이렇게 저는 아침 새벽 운동하면서 이렇게 겨울에는 따뜻한 아메리카노를 즐겨서 마십니다. 와, 아주 상쾌하고요. 이 새벽에, 이 아침에, 하루를 시작하는 이 아침에 좀 쌀쌀하고 춥지만은 매일 하다 보면 매일 하고 몸에 적응이 돼서 그런지 너무 시원하고 상쾌하고요. 전혀 춥지 않습니다. 아주 만족스럽고요. 자, 또 4세트 갑니다. 쉽게. 자,
푸시업은 또 15개. 와. 스쿼트. 와. 예. 휴식 시간은 60초. 야, 4세트까지 했고요. 마지막 한 세트 남았습니다. 오. 야. 온 세포가 몸에 있는 세포들이 다 깨어나는 느낌이고요. 근육이 딱 수축되는 느낌 있잖아요. 근육이 온몸으로 싹 모아지는 느낌. 예, 등부터 가슴부터 아주 건강해지는 느낌이라고 할까요? 공복이고요. 어젯밤 8시부터는 음식을 섭취하지 않았습니다. 공복 상태 유지하고 밤새 유지했고요. 5세트. 마지막 세트니까요. 힘내가지고 한번 또 당겨보고 밀어보도록 하겠습니다. 가자. 차. 하나. 차. 차. 으아. 푸시업. 와. 자, 스쿼트. 서머. 오늘 1월 18일 목요일 아침 새벽 운동 또 5세트 또 해봤습니다. 이렇게 제 영상 우연히 보시는 분들도 계실 거고요. 또 꾸준히 구독해 주시는 구독자님들도 계실 텐데, 제가 이렇게 매일 운동하는 거 이유가 있죠. 제가 운동하는 거 영상 보시는 분들 모두 자극받으시고 동기부여 받으셔서 운동하셔가지고 건강하게 생활하시고 자존감, 자신감 향상되어서 멘탈도 강하게 키우시고요, 체력 키우시고요, 건강한 생활 하시기를 정말 바랍니다. 제가 이렇게 운동하면서 긍정 에너지 기 드릴 수 있도록 저도 꾸준히 노력하겠고요. 저도 체력적으로, 멘탈적으로 꾸준히 성장하는 맨몸 운동 구한이 되도록 하겠습니다.
오늘 아침 긍정학원 외치면서 영상 마치도록 하겠습니다. 하나, 나는 매일 1시간 이상 독서한다. 둘, 매월 월급의 100만 원 이상의 현금 수익을 만든다. 셋, 책을 읽고 질문을 던지고 늘 생각한다. 넷, 자유무궁함석이 프론트레버 2024년도에 완성한다. 다섯, 매일매일 성령하고 감사하는 마음을 가진다. 여섯, 매일 영어 한 문장을 외우고 글로벌 감각을 키운다. 일곱, 매일 금융경제 관련 공부를 계속한다. 여덟, 매일매일 운동했더니 체력이 좋아져서 태도가 좋아져서 자존감과 자신감이 올라갔으며 매일매일이 즐겁고 행복하고 아주 자존감이 넘치게 생활하고 있습니다. 오늘도 운동 마치고 또 회사로 직장으로 일터로 본업에 생업으로 또 나아가셔서 즐거운 생활 하시기 바랍니다. 촤야! 우! 좋아! 마무리! 자, 감사합니다. 우와.